Welcome back to our YouTube channel neelimeghaalaloo. ఈ రోజు ఒక మంచి డిష్ చేయబోతున్నానండి. ఎందుకునంటే ఫస్ట్ ఆఫ్ ఆల్ అంటే మంచి డిష్ చేస్తాను. ఈ రోజు డిష్ కి ఒక స్పెషాలిటీ ఉంది. రేపు చెల్లెలు వస్తుంది మదురై నుంచి, అంటే యుఎస్ నుంచి వచ్చేసి వాళ్ళ అత్తగారింటికి వెళ్ళింది అనమాట. అయితే నా చెల్లెలకి నా కూతురికి చాలా ఇష్టమైన స్వీట్, అంటే అఫ్ కోర్స్ ఇంద్రాకి ఇష్టం, మా మమ్మీకి ఇష్టం, అందరికి ఇష్టం. కానీ వాళ్ళ పిల్లలు వచ్చినా ఎవరు కనబడరండి, మా పేర్లు ముందు రావు, ఫస్ట్ వాళ్ళ పేర్లే ముందు వస్తాయి. అంటే వాళ్ళు వచ్చేది ఒక 20 రోజులు కదండి, మళ్ళీ పెళ్లి పనుల్లో పడిపోతే పాపం వాళ్ళ కోసం ఏం చేసి పెట్టలేను. సో అందుకనే వాళ్ళ కోసంగానే ఈ రోజు కొబ్బరి మిఠాయి చేయబోతున్నాను అనమాట. చాలా బాగుంటుంది. కోకోనట్ బర్ఫీ. నార్మల్ గా ఇన్ని ఇంగ్రీడియంట్స్ ఉంటాయి ఏదైనా స్వీట్ లో, కానీ ఈ స్వీట్ లో రెండు ఇంగ్రీడియంట్స్ ఉంటాయి అనమాట. సో ఆ 2 ఇంగ్రీడియంట్స్ ఉంటే చాలు, మన పని చాలా ఈజీగా జరిగిపోతుంది. ఓకేనా? ఇంగ్రీడియంట్స్ ఏంటో కోకోనట్, షుగర్, అంతే. మీకు తెలుసో తెలీదు, హైదరాబాద్ అయితే బాగా తెలుస్తుంది. హైదరాబాద్ లో చార్మినార్ ఆ సైడ్ అంతా కూడాను కొబ్బరి ముక్క, దాని తర్వాత ఇలాగ ఆరెంజ్ కలర్ స్వీట్ అమ్ముతారు చూడండి, అది కొబ్బరి మిఠాయి అనమాట. వాళ్ళు కలర్ వేస్తారు, మనం వెయ్యం. మనం ఇంట్లో చేసుకుంటున్నాం కదా, మనం ఫుడ్ కలర్స్ వెయ్యం. ఓకేనా? సరే, ఓకే. స్వీట్ గురించి అంత తర్వాత మాట్లాడుకుందాం. దానికి ముందు మా నీలి మేఘాల్లో ఛానల్ ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కన ఒక బెల్ ఉంటుంది, దాన్ని క్లిక్ చేస్తే చాలా నోటిఫికేషన్స్ వస్తాయి. మరి వెళ్ళిపోదాం ఎపిసోడ్ లోకి. వెరీ ఫాస్ట్ టక్ చేసుకుందాం. రండి, వచ్చేయి. సో మన కొబ్బరి మిఠాయికి కావాల్సిన పదార్థాలు ఇదిగోండి. తురిమిన ఫ్రెష్ కొబ్బరి, షుగర్. క్వాంటిటీస్ చెప్తా. ఈ కప్పుతో 1 కప్ కొబ్బరి అనుకోండి, 1 కప్ షుగర్. మన దగ్గర ఎంత కొబ్బరి ఉంటే అంత తగ్గట్టు షుగర్ వేసుకోవాలి. ఓకేనా? సో మీరు తురుముకున్నా ఓకే, సన్నగా తురుముకున్నా ఓకే, పెద్దగా తురుముకున్నా ఓకే, లేదంటే నాలాగా మిక్సీలో వేసుకున్నా ఓకే. మీకు ఏది వస్తుంది అనిపిస్తుందో అది చేసుకోండి. ఓకే? సో ఇప్పుడు లెట్ us go into the recipe. సో పొయ్యి మీద పెట్టి ఫ్రై చేసి అలాంటిది ఏమీ లేదండి. సో డైరెక్ట్ ఇలాగా కొబ్బరిని ఎన్ని కప్పులు ఉన్నాయో అన్ని కప్పులు మెజర్ చేసుకోండి మంచిగా. ఎంతమంది తినుంటారు ఫ్రెష్ కొబ్బరి షుగర్ వేసుకొని? మా చిన్నప్పుడు మా అమ్మ పెట్టేది. మీరు తిన్నారు ఎప్పుడైనా? తింటే మాకు కమెంట్ బాక్స్లో చెప్పండి. ఓకే? 1. సో మన దగ్గర 6 కప్స్ ఆఫ్ కోకోనట్ ఉందండి. మనం 6 కప్స్ ఆఫ్ షుగర్ వేసుకుంటాం అనమాట, ఈక్వల్ క్వాంటిటీస్. ఇప్పుడు స్టవ్ ఆన్ చేసుకుందామండి. మెయిన్ థింగ్ మీరు ఇది ఫాలో అవ్వాల్సింది ఏంటి అంటే, కొబ్బరి చాలా తొందరగా మాడిపోతుందండి. సో మీరు అటు ఇటు ఇగ్నోర్ చేయకుండా జాగ్రత్తగా మనం ఫ్రై చేసుకుంటూ ఉండాలి. ఓకేనా? ఒకటి లో ఇంత సగం ఉండే గిన్నెలు ఉంటాయి కదండి, అంటే అంచు తక్కువ ఉండే గిన్నెలు పెట్టుకోకండి. ఎందుకనంటే ఈ స్వీట్ పైకి చిందుతుంది అనమాట. మొహం మీద పడింది అనుకోండి బొబ్బలు కాస్తాయి. సో దట్ యూ హ్యావ్ టు బి వెరీ కేర్ఫుల్. సో అందుకని నేను ఇలాగా హై వాల్ ఉండే గిన్నె తీసుకున్నాను అనమాట. ఒక్కసారి కరిగిపోయిన తర్వాత ఇంకా మనం కలుపుకుంటూ ఉండాలండి. ఎందుకనంటే కలుపుకోకపోతే కింద అడుగంటిపోతే మాత్రం అస్సలు బాగోదు స్వీట్. అండ్ ఇంకోటి మనం మంచిగా ఫ్రై చేసుకుంటూ ఉండాలి అనమాట. మొత్తం షుగర్ కరిగి తీగ పాకం కంటే ఒక తీగ, అంటే ముదురుకి తీగకి మధ్యలో వచ్చినప్పుడు కానీ మనము ప్లేట్స్లో వేయం. ఓకేనా? సో మధ్యలో మీకు ఇందులో చూపిస్తూ ఉంటాడు ఎలా ఏంటి అనేది చూద్దాం. ఇది చూసారా, షుగర్ అంతా కరిగిపోయి ఇప్పుడు ఇదంతా మొత్తం మంచిగా చిక్కగా అయిపోయి మనకి ఫుల్ ఇది రావాలి. దిస్ బ్రింగ్స్ బ్యాక్ సో మెనీ మెమరీస్ తెలుసా. నేను మా చెల్లెలు కొట్టుకునే వాళ్ళం ఈ స్వీట్ కోసం. అసలుకి ఇద్దరికి ఫేవరెట్ అనమాట. చాలా బాగుంది. ఈ మధ్యకాలంలో తగ్గించేసానండి స్వీట్ చేయడం, ఎందుకంటే షుగర్ ఈజ్ నాట్ గుడ్ కాబట్టి తగ్గించేస్తాను. బట్ ఇప్పుడు తను వచ్చింది కాబట్టి చేస్తున్నాను అనమాట. సో మా ఆయనకు కూడా హీ గెట్స్ టు ఈట్ ఇట్.
నేను ఇవి తినడం జిమ్కి వెళ్ళటం నా పని ఇదే. తినకుండా వెళ్ళు. తినకుండా ఎలా వెళ్తాను? ఎవరు నిన్ను బతిలా నిన్ను బలవంతంగా కూర్చోబెట్టి చైర్ హలో, కట్టేసి. మీ చెల్లెలు యుఎస్ నుంచి వచ్చిందనంటే ఇంకా ఫుడ్ అంతా కిందే ఉంటది అమ్మ వాళ్ళ ఇంట్లో, ఆంటీ వాళ్ళ ఇంట్లో అన్ని. ఏమండి, మా చెల్లెలు వచ్చిన టైమే మేమందరం కలిసి ఒకే చోట భోంచేస్తాం కాబట్టి మమ్మీ వాళ్ళ ఇంట్లో ఇది 16 years నుంచి ఇదే జరుగుతుందండి. కానీ ఆ 1 month లో దాదాపు 5 kilos పుట్ ఆన్ అయిపోతానండి. అవ్వకుండా జాగ్రత్త పడు నువ్వు. మా పెళ్లి ఎపిసోడ్స్ అన్ని మీరు చూడాలి అని అంటే July 20th నుంచి నాన్ స్టాప్ ఎపిసోడ్లు వస్తాయండి మీకు, ఒక 4-5 ఎపిసోడ్లు. ఇప్పుడు ఇది ఇంకా బాయిల్ అవ్వాలి నాన్న, మంచిగా వేడెక్కాలి, ఇంకా ఇట్లా బబుల్స్ రావాలి. మధ్య మధ్యలో చూపిస్తూ ఉంది. కానీ ఏమైనా మెసేజ్ ఆఫ్ ద డేస్ ఉన్నాయా ఈ రోజు మనకి? పెట్టు మరి, చదువుదాం ఈ లోపు, ఇది అయ్యే లోపు. సో మెసేజ్ ఆఫ్ ది డే. చాలా రోజులైంది కదా, ప్రామిస్ చేసాం మీకు మేము చదువుతామని. పెళ్లి టైంలో మంచి మెసేజెస్ పంపించండి. అందరూ క్యూట్ కపుల్ ఆర్ బాగుంది ఇలాంటివి కాకుండా ఏదన్నా జనాలకు కూడా యూజ్ అయ్యే ఇలాంటి మెసేజెస్ పంపిస్తే మేము అది చదువుతాం అన్నమాట. అవును, మన గురించి కాకుండా సొసైటీకి ఏమైనా ఉపయోగపడేవి మాట్లాడుకుందాం. ఓకే, తెలుగు కామెడీ వ్లాగ్స్ అంటండి. మేడం రియలీ ఒక మంచి వీడియో, బ్రైట్ కలర్ఫుల్ షైనింగ్ స్టైల్ మోడల్లో ఉన్నాయి. నాట్ ఓన్లీ బై వర్డ్స్ అండి, మీరు చేసి చూపించారు. సపోర్ట్ ఉమెన్ ఆంటర్ప్రెన్యూర్. మీరు చూపించిన విధానం సూపర్ అండి, ఒక ప్రొఫెషనల్గా విత్ బీజిఎం భలే అండి. అండ్ ద వే యూ షోయింగ్ కానీ ఎడిటింగ్ కానీ అండ్ అబౌట్ ఇన్ఫర్మేషన్ కానీ సూపర్ అండి. అండ్ సమ్ ఎమోషన్స్ ఫిల్డ్ ఇన్ దిస్ వ్లాగ్స్, డూ మోర్ వీడియోస్ అనేసి ఆథర్ వెంకట్ అంట. థ్యాంక్ యూ సో మచ్ వెంకట్ గారు. థ్యాంక్ యూ సో మచ్. నువ్వేం చెప్పాలనుకుంటున్నావు చెప్పవా? ఎందుకు అంటే నేను అదే చెప్పాలనుకుంటున్నానా లేదా అన్నది నేను వినాలనుకుంటున్నా. అవునా, సరే చెప్పు. నేను చెప్పాలనుకుంటుంది ఏంటంటే, జనరల్ గా ప్రమోషన్స్ అనేది చాలా మంది మెగ్నాల్కి వస్తూ ఉంటాయి. మమ్మల్ని ప్రమోట్ చేయండి. ఎందుకు అని అంటే, నేను పర్సనల్ గా చెప్తున్నాను, తన ఎక్స్ప్లెనేషన్ ఇచ్చే విధానం కానీ అండ్ సపోర్ట్ చేసే విధానం కానీ ఎంత బ్యూటిఫుల్ గా ఎక్స్ప్లెయిన్ చేస్తుందో వాళ్ళు అలాగే సాటిస్ఫై అవుతారు. తను కూడా అంతే హ్యాపీగా వస్తుంది ఇంటికి. అదే అంటుంది, నాకు చాలా సంతోషంగా ఉంది ఈ రోజు వాళ్ళ దీనికి వెళ్ళి వచ్చిన తర్వాత. ఎందుకంటే వాళ్ళు చాలా కష్టపడ్డారండి. ఒక ఫ్యామిలీలో ఒక మదర్ అండ్ డాటర్ వాళ్ళిద్దరు ఎంత కష్టపడ్డారు, ఎంత బాగా ప్రజెంట్ చేస్తుంది అనేది. అంటే ఈ మెసేజ్ వచ్చి దానికి వచ్చిన మెసేజ్, ఆ జ్యువెలరీ షాప్ మెసేజ్ అన్నమాట. నేను నిజంగా చాలా ప్రౌడ్ గా ఫీల్ అవుతున్నాను. ఎందుకంటే తను చాలా మంచి సపోర్ట్ ఇస్తుంది ప్రతి ఉమెన్ కి కూడా. రియల్లీ గ్రేట్ అండి మా. సో థ్యాంక్ యూ సో మచ్ వెంకట్ గారు. థ్యాంక్ యూ సో మచ్ అండి. మీరు మాకు రెగ్యులర్ గా మెసేజెస్ పెడుతూనే ఉంటారు, కానీ ఈ మెసేజ్ మాకు చాలా నచ్చింది. సో థ్యాంక్ యూ సో మచ్. సో మంచి మెసేజెస్ ఇవ్వండి, తప్పకుండా మెసేజ్ ఆఫ్ ద డే చదువుతాం. ఓకేనా? చలో మన కుకింగ్ లోకి వెళ్ళిపోదాం. బాయిలింగ్ స్టార్ట్ అయిందండి, చూసారు కదా. ఇప్పుడు ఇదంతా మొత్తం ఫుల్ కరగాలన్నమాట, అంటే ఇంకాలి, షుగర్ అంతా అది అబ్జార్బ్ చేసుకోవాలి. సో ఇప్పుడు కొంచెం వాటరీగానే ఉంది కాబట్టి పర్వాలేదండి, మనం కొంచెం రిలాక్స్ అవ్వచ్చు. ఇది దగ్గర వచ్చే కొద్దీ మనం అలర్ట్ అయిపోతాం. ఓకేనా? ఈరోజు నేను వేసుకున్న కోటా శారీ షిబోరి విత్ పెయింటెడ్ బార్డర్ అనమాట. ఇది వచ్చి హ్యాండ్ పెయింటెడ్ బార్డర్, ఈస్ ఫ్రమ్ నానప్లేనీస్ హబ్. మంచి కుంకం కలర్ విత్ వైట్ కాంబినేషన్. దీనిలో చాలా కాంబినేషన్స్ ఉన్నాయండి. సో మీకు కావాలి అని అనుకుంటే మీరు నానప్లేనీస్ ఇన్స్టాగ్రామ్ పేజ్ అండ్ ఫోన్ నెంబర్ మీకు ఎలాగో స్క్రీన్ మీద వచ్చేస్తుంది. ఇదిగోండి, ఈ పళ్ళు చూసారా ఎంత బాగుందో. ఇదిగోండి, దిస్ ఇస్ ది పళ్ళు. బాగుంది కదా. ఇదంతా హ్యాండ్ పెయింటెడ్ శారీస్ అండి, చాలా బాగుంటాయి. మీకు నచ్చితే బ్లౌజ్ కూడా అక్కడే వాళ్ళు కుట్టిచ్చేస్తారనమాట. సో ఇట్ విల్ బి వెరీ నైస్. అండ్ కాటన్, చాలా మందికి మన మదర్స్ అందరూ వేసుకోవడానికి, గ్రాండ్ మదర్స్ వేసుకోవడానికి చాలా సాఫ్ట్, లైట్ వెయిట్, అస్సలు వెయిట్లెస్ అనమాట. సో మీకు కూడా కావాలని అనుకుంటే తప్పకుండా వాళ్ళ పేజ్కి వెళ్ళి కొనుక్కోండి. ఓకేనా? అండ్ ప్లీజ్ సపోర్ట్ విమెన్ ఆంటర్ప్రెన్యూర్స్, ఇట్ విల్ మేక్ లాట్ ఆఫ్ డిఫరెన్స్. ఇందాక చెప్పాను చూడు ఇలాగ చిందుతుంది అనేసి, చూస్తావా? చూడు ఎలా చిందుతుందో, ఇలా పైకి కొడుతూనే ఉంటుందండి. అందుకని ఇది మన ఒంటి మీద పడింది అనుకో లేచిపోద్ది, మామూలుగా కాదు. దూరంగా ఉండి కలపాలి. హైట్ ఉన్న గిన్నెలో ఇచ్చేయాలి. ఇంకా దగ్గరికి రావాలి. ఇంకా దగ్గరికి వచ్చేస్తే ఇది కాలుతుంది, గరిటె చిన్నగా అయిపోయి. ఇంకెలా కొనుక్కుని ఇలా పెట్టాను, ఈజీగా ఉంటుంది అని చెప్పి. దూరంగా ఉండి కలవచ్చు. ఇదిగో ఎట్లా చూడు, ఇట్లా టప్ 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 అని లేస్తుంది. అసలే పెళ్లి దగ్గరలో ఉంది, మొహం ఏమైనా పాడైంది అనుకో, అందుకని జాగ్రత్తగా ఉండాలి.
చూసారా షుగర్ దగ్గరకు వస్తుంది, ఇంకా బాగా దగ్గరకు రావాలండి. మంచిగా బబుల్స్ ఇంకా వచ్చే కొద్దీ ఇంకా ఎగురుతూ ఉంటాయి అన్నమాట. ఇలా పెట్టి ఉంచాను అందుకే గరిటె. చూసారా ఎంత డేంజరస్ ఈ వంట, ఎలా చిందుతుందో చూసారా. నువ్వు అలా చేసుకునే ముందే భయపడేటట్టున్నావే. అదే మరి చెప్పాలి కదా, దీనికి తగ్గట్టు వాళ్ళు గిన్నెలు అందుకే పైన పెట్టుకుంటారు. ఎలా చిందుతుందండి, జాగ్రత్త. అందుకే కొంచెం హైట్ ఉన్న గిన్నెలు తీసుకోండి. ఇది కొంచెం టఫ్ స్వీట్ చేయడం కదా. టఫ్ ఏం కాదు, ఒక్కొక్క స్వీట్ ఒక్కొక్క లాగా ఉంటుంది, కానీ టేస్ట్ మాత్రం అదిరిపోతుంది. కొంచెం కష్టపడాలంతే. కానీ ఇలా చిందుతున్నప్పుడు మాత్రం మీరు దూరంగా ఉండి చేయండి. ఆల్రెడీ ఆవిడ మీద 2 సార్లు పడిందంట. నేను చెప్పనా? చెప్పు. మీరు కలిపేటప్పుడు, మీరు కలపాలి అనుకున్నప్పుడు సిమ్ చేసుకొని స్టవ్ కలపండి. అప్పుడు కొంచెం అది కిందికి వెళ్తుంది అనమాట. గ్లౌజ్ వేసుకుని కలిపితే ఏది తీసుకున్నా పడేవి పడతాయి. అంటే కొంచెం ఇప్పుడు మనం పులిహార పులుసు చేస్తామండి, అది చిక్కబడేటప్పుడు పడవా? మీకు పడవా? నాకైతే పడతాయి. సో ఇవన్నీ కామన్ వంట చేసే వాళ్ళకి. కాకపోతే ఏంటంటే కొంచెం హైట్ వెజల్స్ పెట్టుకొని కొంచెం దూరంగా ఉండి చేసుకుంటే సరిపోతుంది. అంతేగాని తినడం మానేయకూడదండోయ్. కొంచెం దగ్గరకు వస్తుంది చూసా. ఇంకా దగ్గరకు వచ్చేస్తుంది. అందుకే దగ్గరకు వస్తే బబుల్స్ తగ్గుతాయమ్మా. టేస్టింగ్ కోసం వెయిటింగ్. ఉండు. రెడీ అయిపోయిందా? చూసా బబుల్స్ తగ్గిపోయాయి ఇప్పుడు బాగా. ఇంకా కొంచెం దగ్గర రావాలండి. కొంచెం దగ్గరకు వస్తే అప్పుడు మనము ఈలోపు మనం ఏం చేద్దామంటే ప్లేట్స్ కి నెయ్యి పూసేసుకుందాము. ఇలాంటి ప్లేట్స్ మీ ఇంట్లో ఏ ప్లేట్స్ అయినా సరే భోజనం చేసే ప్లేట్స్ ఉంటాయి కదా, కొంచెం అంచు ఉండేవి, వీటికి మనం నెయ్యి పూసేసుకొని రెడీగా పెట్టుకుందాం. సో దాట్ మనం స్వీట్ దీంట్లో వేసుకోవచ్చు. ఓకే. చూపే బంగారమాయని శ్రీవల్లి మాటే మాణిక్యమాయనే, మాటే మాణిక్యమాయనే. నా శ్రీవల్లి నువ్వు. నేనా? కానీ నువ్వు నా అల్లు అర్జున్వి కాదు, నువ్వు నా ఇంద్రనీల్. శ్రీవల్లి ఐఎమ్ టాకింగ్ అబౌట్ క్యారెక్టర్ అమ్ము. దానిలో వాడి పేరు అల్లు అర్జున్ కాదు. అల్లు అర్జున్ ని పుష్పాన్ని చేయను, ఎందుకంటే ఆయన కుంటుతూ ఉంటాడు కదా, అందుకని వద్దు. నువ్వు ఇంద్రనీలే. హౌ అండి, హౌ? ఐఎమ్ ఒబ్సెస్డ్ విత్ మై హస్బెండ్. ఇక్కడ స్వీట్ చూపించు. ఇదిగో అయిపోయింది. మనకి ఎలా తెలుస్తుంది? మీకు 100 సార్లు చెప్పానండి, మనం ఎప్పుడైనా స్వీట్ చేసినప్పుడు ఇలా అనాలి, మనకు తెలిసిపోతుందని. కాకపోతే ఇలా అన్నాం అనుకోండి, తోలు ఇలా వచ్చేస్తుంది అనమాట ఈ స్వీట్లో. సో అందుకని మీరు ఇలా అన్నప్పుడు చూడండి, స్లోగా పడుతుంది కదా, ఇలా కొట్టాలి మనం. అంటే ఇప్పుడు వీఆర్ రెడీ అనమాట. మన పాకం ఎగ్దమ్ రెడీగా ఉంది. కొబ్బరి మిఠాయి అంటారండి. కొబ్బరి మిఠాయి. కలర్ కావాల్స్తే మీరు వేసుకోవచ్చు, నేను ప్రిఫర్ చెయ్యను కాబట్టి నేను వెయ్యను. ఇంకొకటి చెప్తానండి, ఎనీ కైండ్ ఆఫ్ బర్ఫీస్, వెదర్ ఇట్ ఈస్ మైసూర్ పాక్, వెదర్ ఇట్ ఈస్ కోకోనట్ బర్ఫీ, కలాకండ్, ఇలాంటివి ఏమన్నా కానివ్వండి కొంచెం ఎగురుతూ ఉంటాయి అనమాట. సో వీ హ్యావ్ టు బి లిటిల్ కేర్ఫుల్. స్వీట్స్ చేసేటప్పుడు, వంట చేసేటప్పుడే కేర్ఫుల్గా ఉండాలి. కాబట్టి దయచేసి అందరూ కేర్ఫుల్గా చేయండి, ఓకేనా? అద్భుతంగా ఉంటుంది. టేస్ట్ని ఎంజాయ్ చేసి చెప్పండి. ఆల్రెడీ ప్లేట్స్కి నెయ్యి పూసేసాను. సో దాట్ ఇక్కడ దీంట్లో ప్లేట్లో వేసేసి ఫ్యాన్ కింద పెట్టేద్దాం. స్వీట్ అయిపోయిందండి. ఇదిగోండి మంచి రంగు వచ్చేసింది. రంగు, రుచి, చిక్కదనం 3 వచ్చేసాయి అనమాట. ఇప్పుడు ఏం చేయాలంటే కొంచెం తడి చేతులు తీసుకోండి, వేడి ఉంటుంది. ఇప్పుడు ఏం చేయాలి తెలుసా? ఒక కత్తి తీసుకొచ్చి ఇప్పుడే నేను కట్ చేస్తానన్నమాట. ఎందుకు అంటే వేడి మీదే మనం పీసెస్ సెట్ చేసుకొని పెట్టుకుంటే చల్లారిన తర్వాత తీయడం ఈజీ. ఓకే, ఇది బ్రెడ్ కటింగ్ నైఫ్. స్వీట్స్కి చాలా బాగా పనిచేస్తుంది. హ్యాపీ బర్త్డే టు మీ. చుక్కు చుక్కు బండి వస్తుంది.
దూరం దూరం జరగండి, ఆగినాక ఎక్కండి, లడ్డూ మిఠాయి కనిపిస్తా తినిపిస్తా, కొబ్బరి మిఠాయి తినిపిస్తా. బాబోయ్, కొబ్బరి మై గాడ్, మైండ్ బ్లోయింగ్. చిక్కు చిక్కు రైలు వస్తుంది. చాలు. వేడి వేడి కొబ్బరి మిఠాయి. ఇది మీరు మినిమం 4 to 5 days వరకు మంచిగా స్టోర్ చేసుకోవచ్చు, ఒక చల్లటి ప్రదేశంలో మన ఇంట్లో పెట్టుకొని, అంటే ఫ్రిడ్జ్ లో కాదు, బయట. ఓకే, హౌ ఇస్ ఇట్? మాట్లాడుతున్నావు కదా, నువ్వు మాట్లాడుతుంటే నేను టేస్ట్ చేయను కదా. అవునా, సారీ, టేస్ట్ మాట్లాడుతూనే ఉంటాను. లేదు సార్, సారీ సార్, తినండి. అటు తిరిగి చూడు, ఇక్కడ ఏముందండి అని వాళ్ళ అనకు, వాళ్ళందరూ కావాలని అంటున్నారు అనుకుంటున్నారు. మీరు ఏమనుకున్నా సరే అదిరిపోయింది, టేస్ట్ అయితే అల్టిమేట్. సింపుల్ స్వీట్స్ ఎప్పుడు కూడా బాగుంటాయండి, కొంచెం కష్టపడాలి చేసేటప్పుడు. ఎందుకునంటే నథింగ్ కమ్స్ ఈజీ వెన్ ఇట్ ఈస్ టేస్టీ. ఓ మై గాడ్, నథింగ్ కమ్స్ ఈజీ వెన్ ఇట్ ఈస్ టేస్టీ. మీరు కూడా చేసుకొని ఎలా ఉందో నాకు చెప్పి మెసేజెస్ ద్వారా చెప్పండి. సో దట్ కుదిరితే ఇన్స్టాగ్రామ్ లో ఫొటోస్ కూడా షేర్ చేయండి. ఐ ఫీల్ వెరీ హ్యాపీ టు సీ. నేను ఇలాగే స్వీట్ ఉంటే టెంప్ట్ అయిపోయి చాలా తినేస్తానండి, క్యాలరీస్ మళ్ళీ, బట్ ఏం తప్పదు, తినద్దు. కానీ తినకుండా ఉండలేను. తినద్దు. ఎందుకింత నచ్చావే చెలి ఓ ప్రియతమా. సో మీరు కూడా ఇలాంటి డిషెస్ చూడాలి అని అనుకుంటే మా నీలి మేఘాలలో ఛానల్ ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కన ఒక బెల్ ఉంటుంది, దాన్ని క్లిక్ చేస్తే బోల్డ్ అని నోటిఫికేషన్స్ వస్తాయి. అంటిల్ నెక్స్ట్ ఎపిసోడ్, టాటా బై బై, లాట్స్ ఆఫ్ లవ్ యు, బై గైస్, బై. ఈ స్నాక్ అయితే మాత్రం మీ పిల్లలకి తెగ నచ్చేస్తుందండి. నాకు తెలిసి ఈ ఆంధ్రప్రదేశ్లో, ఈ తెలంగాణలో నాకు తెలిసి ఇది చాలా రేర్ గా చూస్తాం ఈ స్నాక్. అది ఓన్లీ మా ఆవిడే చేస్తుంది. ఏమున్నాయి మన మిర్చీలు, చూడండి ఎంత బాగున్నాయో. సాస్తో తినవా? సో మా ఆవిడ కట్ చేసి పెట్టాయి, కొంచెం చల్లగా అవుతుంది కదా అనేసి.